農業循環个概念，這恁多年來緊來緊受到重視。另外傳統个後生一輩可能毋識燒穀場，其實這都係循環農業肚當重要个一部分。新竹竹東社區大學都辦僑伙應用課程，分學員了解資源个有效利用，還有永續經營个重要。來看記者林秋玲、江聰明个報導。 可以啦，對，哦，有，哦，好，細的啊，當火種，那去燒，然後呢，那個再來就是比較中的，還有大的，然後更大的呢，就要把它用那個去劈柴。 摎平常時燒來个樵，照大細粗幼分類，整理好疊好勢，這歸壁个樵就像係網尾壁樣，看起來當疏爽。 那砍下來的樹，其實大家都知道去哪裡買，其實大部分都進了焚化爐去，很可惜。 來到新竹峨眉个一間農場，農場主人徐天仁當在該摎大家分享自家个理念。這日，竹東社區大學个學員來到農場，愛認識樵愛仰仔用。 本身呢，因為我對這種山林生活非常嚮往。那原本我也是在科技業，所以呢，在10多年前左右的時候呢，那就結束大陸那邊的一個生意。 55歲个徐天仁係在外商公司做到工程師主管，因為工作關係，佢行到全世界，也因為恁樣，分佢有了想愛為家鄉做兜事情个想法。 𫣆兜个呢生命價值，毋係講你讀課程去做，你也恁多，哦，你也有前途。啊，這下人吼，對該兜物質慾望，啊就，只要你降低該兜物質慾望無恁多吼，這生活當簡簡單單，其實你都會有個，𫣆兜內心的一種收穫，內心的一種滿足，乜當重要。 也因為爺哀多歲了，想愛多摎屋下人做伴，一直當想愛在田莊下過日仔个徐天仁，10年前來到這位，就決定愛買下來好好經營，還過打造做食農教育基地。 在這邊找了這個據點，那到這邊來已經十來年了。那時候買下來的時候呢，它是一個橘子園。那最早的時候，這邊是水稻田。 打幫辦各種个活動，圖等大家共下認識田莊下有機站，還過體驗這位个生活。 對臺灣來講吼，當多人去追求都市的生活，因為都市啊過度開發，該也集中當多人口，可是𫣆兜這鄉村當多美好的東西，無分人知著。啊，𠊎好無同樣啦，𠊎知著，顛倒，𫣆兜這農村係講𠊎兜毋留下來，該麼人留下來呢？你像芭樂樹啊吼，𠊎係會拿來生啊做其他的用途啊，比如講做該打粢粑个呢木臼，吼，該當好用。大頭个落去留下來，吼，該做凳仔啦，吼，該兜。你講，整個好細，係拿來做柴薪，吼，做樵，該烤披薩該兜嘛全都得用。啊，整個好幼个，係拿來該呢，洗身个水啦，吼。 在農場行一陣，會發現這位麼个樹仔都有，還過逐種个樹仔特性無共樣，用途也無共樣。 自然修復講，佢斷忒，無得救，其實又會插過新个，插過新个枝啊，因為佢身體个負重忒多、忒重了嘛，其實會落去斷忒，斷忒以後佢會生過新个，啊，一直反覆。所以逐擺吼，𠊎兜行下去，無事拔草个時，係會當多个樵夫影。 農場肚最多个就係麻布樹，佢係這位最先生出來个樹種，自我修復能力強，當會生，一年生會到甲公尺恁高，五六年過後就會生到大嫲頭。 那我們在三黃芒底下，通常都會看到很多的一些那個， 所以車子不能停在那下面，很容易被刮到。 對，車子不能停在那下面哦。這個都是哈。 毋使到，地泥項就有當多好撿，在農場肚拈著就有好用。 大家來的時候就說砍柴、撿柴哪一種都不知道。現在這個社會，你能夠去觸碰這麼原始的東西，好像神農氏一樣，大家會覺得好開心。 好香欸，這木頭好香哦。 啊，對，哇，要看看有沒有檜木，好，檜木要留起來。 哇，我會看哦，我會看就厲害了啦。 不要把， 就賣檜木就好了。 不要把檜木都燒掉哈。之前我曾經，比如說，哇，燒得好香，結果是樟木，哇，太可惜了。 樟木也很好啊。 樟木很好啊。 燒著火个同時，大家也開始無閒在該斬麵皮做披薩，還有焙雞肉。 讓我認識更多的植物，然後同時也品嘗到他們這對夫妻巧手製作的甕窯雞，還有剛剛兩種口味的披薩。 但是這幾年，我想從ESG的一個影響，就是我們講一些循環農業是慢慢受到重視。現在大家都強調說，欸，我們要減少碳排。那實際上在傳統上，我們柴火的應用，它其實就是一種，就現在的碳循環來講，它是一種零排放，因為它是生物炭，它是回歸大自然的。 上早利用樵係當自然个事情，這兜樵本旦就係在大自然當中个，在農場拈得就有，拈皮就做得拿來轉換做能源。 它就是一種資源，但是在過去這一段時間，可能過去幾十年來，這種資源我們不把它認為是能源了。實際上，我們就把資源跟能源其實是一體的兩面，所以我們希望，欸，讓大家重新來認識，就是我們在，也許它沒有辦法大規模的實施，但是我覺得還是可以讓大家認識這種資源循環的一種重要性。 其實𠊎兜對這山啊，吼，對這土地來講，吼，今日係講𠊎兜好了解這兜東西，生命萬物个時，會當尊重這，好尊重這土地，係毋會講試著，哦，𠊎係這搭老大。 徐天仁對進步个高科技產業轉到山林肚，用傳統天然个方式來過日仔，也摎其他人分享經驗，為大家還較知愛惜這塊土地。未來資源循環个概念會緊來緊受到重視，淨零排放毋係當然个目標，日常生活當中也做得到。